장작 구들 가마로서 찜질 목적과 수면 목적으로 만들었습니다. 그런데 이 가마는 우리 가정에서 아궁에다가 장작을 떼서 구들이 따뜻해져 가지고 황토 바닥에서 잠을 자는 그러한 개념으로 축소판으로 만들게 된 그런 물건입니다. 그런 쪽으로 장작을 떼서 황토가 뜨거워서 구두를 통해서 우리가 찜질을 할 수 있는 그런 이동용 가마라는 뜻입니다. 이 가마의 구성은 바닥은 장작을 떼면 불길이 올라오는 고래 위에 황토가 발라져 있고 황토 발라진 위에 한지가 발라져 있습니다. 그리고 양옆도 마찬가지로 황토가 발라져 있고 한지로 도배했습니다. 천장은 편백나무 내지는 미송나무로 천장이 되어 있고 저 끝에 돌은 맥반석입니다. 가마가 달궈지면은 저 맥반석이 달궈져 가지고 맥반석에서 원적외선이 방출해서 몸에 조사하기 때문에 건강에 큰 도움을 주는 그런 기능입니다. 이 가마는 장작을 넣어 가지고 고래를 덮게 하는 그런 기능이 있기 때문에 지금 장작을 여기다 넣는 겁니다. 장작을 서너 개만 넣으면 이 장작이 거꾸로 타서 고래를 데우는 그런 기능입니다.